자, 잠깐 작전 회의 시간을 갖겠습니다. 오케이. 저희가 지금 넉넉하게 갖고 있는 재료가 딱 감자 하나라서 감자 수제비 플러스 감자 볶음 감자채. 정도, 감자채 볶음 정도 어떠십니까? 나 좋지. 예. 근데 지금 말하는 폰만 보면 어디 교관 같아. 제 지시에 좀 잘 따라주세요. 아 그럼요. 뭐 감자 해야지요. 작정면 포테이토고요. 저희가 해야 할 일이 감자랑 재료 손질인데 감자는 일단 그냥 깍둑썰기로 막 썰어도 되고 사이즈가 다 다르니까 제가 썰게요. 은우가 감자 그래 우리 또 거기 앉아 있는 분들이 요리를 좀 그러면 은우가 감자를 써는 동안에 저는 반죽을 만들게요. 반죽. 오. 그 와중에 이제 해야 되는 거는 밖에 불을 써야 되잖아요. 근데 저기에 맞는 장작 사이즈를 좀 만들어야 될 것 같아요. 내가 갈게. 장작형? 바로 앞에 또 장갑이 있네. 만들어야 될 것 같아요. 내가 갈게. 장작형? 바로 앞에 또 장갑이 있네. 아이고. 오케이. 내가 장갑 펼게 얘들아. 일단 그런 식으로 해서 또 밖에서 지금 날도 어둑어둑해지고 있으니까 조심조심 장작부터 패주시고 한번 해버릴게. 네. 자 그러면 하나 둘 셋 으쌰으쌰 하고 한번 시작해볼까요? 오케이. 그래. 위로 할까요? 위로. 한번 보자. 누구 어떻게 하는지. 맞는지 안 하는지 보자. 하나 둘 셋 네. 첫날이니까. 첫날이니까 괜찮아. 여기서 이제. 아래로 갈 데도 없어요. 그래 맞아. 좋았어. 야 얘들아 기대해. 아무도 대답 없어. 죄송해요 지금 여력이 없어요 형님. 동희 형, 어. 지금 여기 저희 시야에서 그래 형 보이네. 장작 네가 뛰는 걸 잘 보입니다. 형. 되게 부담스럽네. 자 한번 우리 또 동생들이 고생하는데 또 요리 무능력자인 제가 도울 게 없기 때문에 땔감용으로 한번. 형님들 아무도 없나? 재훈이 형, 저 혹시 한 번만 도와줄 수 있으세요? 알았어. 난 바빠. 나는. 뭐 도와줄까? 형님 이거 한번 틀어주시면 감자 좀 씻으려고 이거. 여기다 씻는 게 나을 것 같아서. 그냥 이거 한 번만 먼저 해볼게. 스톱. 아껴 써야 돼. 그러게 우리 진짜 물도 아껴 써야 되네. 맡겼어야 돼. 방금 또 가야 돼 아까 거기. 이 마실 물로 끓여야 되고 하는 거잖아. 내일 오전에 한 번 더 갔다 오긴 해야겠네. 잠시만요. 번 더? 한번 먼저 받아갈게. 응. 되게 쫄쫄쫄 나오네. 야 이거 진짜 물 한 방울도 아껴야 된다. 두 번만 더 할게요. 아까 물 좀 많이 더 뜰 걸. 형님 가시죠. 감자 샤워. 우리도 샤워 못했는데. 진짜 쫄쫄쫄쫄. 좋아요. 컨트롤이 중요합니다. 응. 오케이, 너 샤워 완료. 크네, 크네. 가시죠, 형. 가자, 감자야. 뽀득뽀득. 근데 이렇게 비빌수록 애들이 밝아집니다. 야 이러다가 먹을 물 다 이거 없어지는 거 아니냐? 물을 이렇게 세심하게 아껴 쓸 줄이야. 사소한 것의 소중함. 장작 패는 소리가 아주 아름답네. 동희 형 근데 아까 10분 전에 저기 간 거 같은데 이제 처음 팬 소리 들리는데요. 채 썰어 달라 그랬지? 슬라이스로. 이거 아씨 봤나? 다행히 곽동현이 지금 감자에 정신파려서 못 보고 있네. 아씨 한 번에 하나씩 제대로 해야지. 이거 아니지. 그래 이거는 이대로 가도 될 것 같아. 이게 통밀가루. 통밀가루로 하면 다르지 않나? 괜찮겠지?
제발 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 통밀가루의 신이시여 제발 반죽이 되어주세요. 제발요. 이게 근데 밀가루랑 차이가 있나 없나 모르겠네. 소금. 그냥 밀가루 반죽도 많이 안 해봤는데 이거 호밀로 하려니까 이게 음성이 쉽게 안 되네. 랩이 있어야 되는데 랩이 없을까 생각해. 이렇게 한다 치면 이거 어떻게 막을 거야? 이걸 막아야 되는데. 너 누구야? 너 여기 담을 수 있어? 담을 수 있네? 이 정도가 최소. 동현아, 어, 일단 이 정도 감자 씻어오긴 했거든? 완전 충분해. 이걸로 이거 그냥 깍둑썰기 막 썰어도 된다는 거는 그냥 막 해야 되는 거지. 그냥 반으로 썰고 그 다음에 또 반으로 썰고 이런 식으로 해서 사이즈 대충 맞추면 될 것 같아. Hot potato, hot potato. 조심히 지금 안 급하게 해도 되니까. 오 재밌는데? 와, 이 생양판 진짜 오랜만에 본다. 동현아, 내가 봤을 때 충분할 것 같은데 어때? 한번 볼래? 그 정도면 충분할 것 같아. 그치. 이 이파리 있는 당근 진짜 오랜만에 보지 않아? 진짜 말들이 잘 먹을 것 같아. 이 이파리도 먹는 건가? 파리는 안 먹지 않을까? 이거지. 아우 장작 패는 소리가 아주 이거지. 아름답네요. 이거지. 이거지. 아, 어우. 좋았어. 어우 나이스. 오우. 아씨, 한 몇 년 산 사람 같네. 맞다고. 오우. 나이스. 나이스 샷. 야, 이거 운동되네. 이거를 곽동현이 봐야 되는데. 곽동현! 아이씨, 못 들은 척하네. 이제 모아놨으니까 요거. 몇 개만 좀 옮겨 놓을게 그러면. 예, 감사합니다, 형님. 야, 이거 이런 거 해야 되나, 이런 거? 따가워, 씨. 그만 까불고. 자, 이제 하이라이트. 이게 보니까 아까 한번 살짝 빡세게 해서 기를 낸 다음에 와, 그 길 내는 게 어렵구나. 국동현이 보면 안 되는데. 나무를 잘못 고른 것 같은데. 자. 하나, 둘,
200번만 치면 될 것 같긴 한데. 그래, 네가 이기나 내가 이기나 해보자. 아, 이거 상대 잘못 고른 것 같은데. 애들이 이렇게 각자 알아서 또 열심히 자기 일들 하는데 이 형이 이게 불을 펴줘야 될 텐데. 아씨. 아 잠깐만. 아 영화에서는 이런 거 잘 되던데. 이상하네. 아이씨. 아이씨. 나는 전문가다. 나는 전문가야. 나는 전문가야. 이런 거 수없이 많이 해봤었잖아. 그치? 아, 이거 큰일 났네. 두 개를 해보자. 아이씨. 아이씨. 동이 형 아직도 장작 캐시는 거예요? 얼마나 캐려고 하시는 거야? 동현아, 예, 예, 너 형. 불 펴봤니? 불. 그게 쉽게 안 되죠, 형님. 제가 해본 버로는 말란다 다. 재밌죠. 뭔가 불쏘시개를 오오오. 그래 동현아. 오오오. 그래 동현아. 잘한다. 내가 한번 잘 살려볼게. 동이 형! 형, 장작 그만 패세요! 아, 이거 한 번 치면 끝이야.